আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইনো কিতা? ইগু কার বা ছাগল? অখন মাতার সময় নাই। তখন দিদা দিয়া মারলে। হ্যাঁ? দিদা দিয়া মারলে। ই ছাগল ইগু তুমার নি? ছাগল তিরগাইলা কেনে বা? মানুষর ধানো যায় নি, মানুষে চিল্লায়। ও, মানষর ধানো যায় কিন্তু তুমার ছাগল। ও, ছাগল কানো পাইলা এতে? কানো পাইতাম আবার, কিনি আনছি। কিনি আনছইন নি? ও, আমি আরো কইয়ার মনে কয়, খালি কইন হকলতা হউর বাড়িত দিলাইছইন, অগু মনে কয় দিলাইছইন। দূর হ বা, আমার হউর বাড়িত খাওয়াইও নি। তুমার যে রাগ রে পু। আমার শখ, বউয়ে কইছে শখ করি এগু ছাগল আনতাম। মা, তুমার বউয়ে শখ করি কইছে নি এগু ছাগল আনতা? ও এগু কিনি আনছো? ও। এগু কত দি আনলায়? মাত্র 1000 টেকা। মাত্র 1000? মা, 1000 টেকা তুমার গেছে মাত্র নি বা? ও। হ্যাঁ? গরু আছে নি বা তুমার? ও, মোটা মোটা দামান। হ্যাঁ? মোটা মোটা দামান। সব সারারে মারবো, আমারে মারতো না। সারারে মারবো, তুমারে মারতো না? না। মোটা মোটা কিতা? গরু। ও। দেখাই মারইন। আমারে মারইন না। তুমারে মারইন না নি? আমার নিয়া তো ডাইন আমি দিরগা দিলাম। দিরগাইছো নি? ও, আমি তো দেখছি না রে বা। ডরাইলা। বেটিন্তে ডরাইলা? ও, এসে না, হো হনো নিয়া দিছি। এসে ইয়ত, ও, গরু গরু আড়াইছি। গরু গরু আড়াইছো নি? কেনে দিরগাইলা না নি? হ্যাঁ, খাইছে নি তাই। আমার গাইয়ে অত উঠা দুধ দে। দে নি? তুমার গাই বড় না নি? ও। ইতা দুধ কিতা করো? কিছু বেশি, কিছু খাই। ও। আমার বেটিগুরে বেশি খাবাই, আমার বেটিগুরে দুর্বল। বেটি দুর্বল নি তুমার? ও। বড় বছর বড়, গাড়ি লাই। ওটা পানি পর্যন্ত পাইছে না। খাইতে কদি টাকের। আচ্ছা, তার দিরগা দিলাও। অনো ঘাস আছে, অনো দিলাও। কিতা বা মায় না নি? ইয়া, তুমার গামছা পড়ি গেছে রে বউ। দেও যা, মারো, মুয়া মাইবো। হ্যাঁ? দেও মারো। গো আমার বড় মায়ার ছাগল রে বা। গো তুমার বড় মায়ার ছাগল নি? ওই রে বা, যে কুনু জিনিস পাললে মায়া থাকে। অখন কিতা করতা দে, বাড়ি যাইবা কিনি? অখন দেওয়া গামছা খান। আমি গামছা ছাড়া শেপ পাই না। ও, গামছা ছাড়া আপনে শেপ পাইন না নি? না। গামছা ইখান কানো পাইলা? টিলা তো আনছি, আবার কানো পাইতাম। বাজার থাকি কাইল কিতা আনলা বা? ছোট মোট মাছ এগু আনছি, কইছি দাম তো। অখন চাইরটা ভাত খাই দেব। অখন চাইরটা ভাত খাইলাই, অখন যে পেটো ভুক লাগছে। ও আচ্ছা, তে আর যাও, বেইলো বাক্কা অই গেছে।